އެވަގުތު ބޭނުން ނުކުރައްވާ އިންނެވި އެއް މެމްބަރު އެއީ މާލޭގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް އިސްމާއިލް. އެހެންވީމަ މާލޭގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް އިސްމާއިލް އަޅުގަނޑު މިހާރު އެ ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އިއްޒަތްތެރި ރައީސް، މިއަދު އަޅުގަނޑުމެން ކުރަމުން މިގެންދާ ބަހުސަކީ، ރާއްޖޭގެ ވެރިކަން ހިންގުމުގެ ނިޒާމް އޮންނާނީ ކޮން ގޮތަކަށްތޯ؟ އަޅުގަނޑުވެސް ވަރަށް ގިނަ ވަގުތު ކަނުލާ އަޑުއަހަން މީނީ، އިއްޒަތްތެރި އެހެން މެމްބަރުން ފާޅު ކުރައްވަމުން ގެންދެވި ޚިޔާލުފުޅުތަކަށް. މިކަންކަމާ ވިސްނާލިއިރު، އަދި އަޅުގަނޑަށް ލިބިހުރި މައުލޫމާތަކާ ހޯދި ހޯދުމެއްގެ މައްޗަށް ވިސްނުނު އެއްޗެއް މިއަދު އަޅުގަނޑު މި އިއްޒަތްތެރި މަޖިލީހުގަ ހާމަކޮށްލަން މި ބޭނުންވަނީ. އިއްޒަތްތެރި ރައީސް، ދިވެހިރާއްޖޭގަ ވިރާސީ ރަސްކަމެއްގެ ނިޒާމަކުން ދެން ބަދަލުވެގެން މި އައީ ރިޔާސީ ނިޒާމަކަށް. ދޭތެރެއަކުން މިހެން ދެންނެވި ނަމަވެސް، ވިރާސީ ރަސްކަމެއް އޮތްއިރުވެސް، ގާނޫނު އަސާސީއެއްގެ ދަށުން ވެރިކަން ހިންގި ދުވަސްކޮޅެއް ވޭ. އޭރު ރާއްޖޭގަ ހިންގަމުން ހަގީގަތުގަ ގެންދެވިފަ ވަނީ ބޮޑުވަޒީރަކު ހުންނަވައިގެން ސަރުކާރު ހިންގަވަމުން ގެންދެވި ނިޒާމް. ރާއްޖޭގެ ހަލަބޮލި ސިޔާސީ ތާރީޚަށް ބަލާލާއިރު، އަޅުގަނޑު ހިތަށް އަރާ އިއްޒަތްތެރި ރައީސް މިދެންނެވި ވިރާސީ ރަސްކަމެއްގެ ނިޒާމުގަވެސް ބޮޑުވަޒީރަކު ހުންނަވައިގެން ވެރިކަން ހިންގެވި ދުވަސްވަރު ނޫންބާއޭ ރާއްޖޭގަ އެންމެ ބޮޑު ހަމަޖެހުމެއް އޮތީ. އިއްޒަތްތެރި ރައީސް، ރިޔާސީ ނިޒާމެއްގަ އަޅުގަނޑުމެންނަށް އާންމު ގޮތެއްގަ މި ފެންނަނީ ހަގީގަތުގަ ރަސްކަމެއްގެ ސިފަތައް. އާދަޔާ ޚިލާފް ބާރުވެރި އެއްފަރާތަކުން ދައުލަތުގެ ގިނަ ކަންކަން ނިންމުމުގެ އިޚްތިޔާރުތަކެއް ދެވިގެން ހިނގޭ ނިޒާމެއް. މިހެން މި ވާންޖެހެނީ އަޅުގަނޑުމެންނަށް ރިޔާސީ ނިޒާމެކޭ ބުންޏަސް، އަޅުގަނޑުމެންގެ ފިކުރުގަ ހަގީގަތުގަ މި އޮންނަނީ ރަސްކަމެއްގެ ސިފަ. އެހެންވީމާ އެގޮތަށް ނިޒާމް ހިނގަމުންދަނީ. ރިޔާސީ ނިޒާމް ދުނިޔޭގެ އެހެން ތަންތާގަ ހިނގާފަ ހުރި ތަންތަނަށް ބަލާއިރު، އެންމެ ނަންކިޔާ ތަނަކަށް ހައްތާވެސް މި އިވެނީ ޔުނައިޓެޑް ސްޓޭޓްސް އޮފް އެމެރިކާގެ ވާހަކަ. އެ ނިޒާމުގެ މާބޮޑު ތަފްސީލްތަކަކަށް ނުދިޔަސް، އިއްޒަތްތެރި ރައީސް އަޅުގަނޑު ދަންނަވާލަން ބޭނުން އެ ނިޒާމުގަ ދެތިން ނުކުތާއެއް އެބައޮތް. ފުރަތަމަ ކަމަކީ، އެ ނިޒާމު ގާއިމް ކުރެވުނީ އެ ޤައުމުގަ ވެރިޔަކު ނެތި. އެއްވެސް ވެރިޔަކު ނެތި، އެކި ސްޓޭޓްތަކުގެ މަންދޫބުން އެއް ހަމައެއްގަ ތިއްބަވައިގެން އެ ނިޒާމް ކަނޑައެޅުއްވި. އެހެންވީމާ، އެ ނިޒާމުގަ އިންސާފުވެރިކަން ކޮންމެސް ވަރަކަށް އެކުލެވިފައި ހުރީ. ދެވަނަ ނުކުތާއަކީ، މިހާރުވެސް އެމެރިކާގެ ޤާނޫނު އަސާސީގަ އެތާނގެ ރައީސަކަށް މާ ބޮޑު އިޚްތިޔާރުތަކެއް ނޯވޭ ދީފައެއް. ހުރިހާ އިޚްތިޔާރެއްމެ އޮންނަނީ ކޮންގްރެސްގަ. ރައީސަށް މި އޮންނަނީ ކޮންގްރެސް ބަންދު ދުވަސްވަރެއްގަ ކުއްލިއަކަށް ދިމާވާ ބައެއް ކަހަލަ ކަންކަން އޭނާގެ ޤަރާރަކުން ނިންމާ، ދެން އަނެއްކާވެސް ކޮންގްރެސް ފެށުނީމާ ކޮންގްރެސުން އެކަން ފާސްކޮށްގެން ކުރިއަށް ގެންދެވުން. ނޫނީ ކޮންގްރެސްގެ ބޮޑު އަޣްލަބިއްޔަތަކާ އެކު ބޭރު ޤައުމުތަކާ މުއާހަދާ ކުރުމާ އެމްބެސެޑަރުން ކަނޑައެޅުމާ މިކަހަލަ ކަންތައްތަކެއް މި އޮންނަނީ. ހަގީގަތުގަ ސިޔާސަތު ކަނޑައަޅަނީ ކޮންގްރެސްގަ. ށަވިޔަނި އަތޮޅުގެ އިއްޒަތްތެރި މެމްބަރު ދެންމެ ހާމަކުރެއްވި ފަދައިން ރިޔާސީ ނިޒާމުގަ ދިމާވާ ވަރަށް ބޮޑު މައްސަލައެއް، ރައީސްކަމުގެ މަގާމުގަ އެ ހުންނަވާ ބޭފުޅަކު ހިމެނިވަޑައިގަންނަވާ ޕާޓީ ނޫން އެހެން ޕާޓީއެއްގެ އަޣްލަބިއްޔަތު މަޖިލީހުގަ އޮންނަ ދުވަސްވަރެއްގަ، ރިޔާސީ ނިޒާމަކުން އަޅުގަނޑުމެން ހޯދަން މިއުޅޭ އެފިޝަންސީ ނުވަތަ ކަންކަން ހަލުއިކޮށް ކުރުމުގެ ފުރުސަތުވެސް ދަނީ ގެއްލިގެން. އަދި ރިޔާސީ ނިޒާމެއްގަ ކަނޑައެޅިގެން ޤާނޫނާ ޚިލާފު ނުވާ ކަމުގަ ވަންޏާ، ރައީސަކު އަދި ކިތަންމެ ދޯހަޅި ސިޔާސަތުތަކެއް ތަންފީޒު ކުރަމުން ގެންދިޔަސް، އޭނާ އެ މަގާމުން ދުރުކުރުމަކީ ވަރަށް ދަތި ކަމަކަށް ވެފަ މި އޮންނަނީ. މިކަންކަމަށް ރިޢާޔަތް ކުރާއިރު އިއްޒަތްތެރި ރައީސް އަޅުގަނޑަށް ބުރަވެވެނީ، ރިޔާސީ ނިޒާމެއް އޮތުމުން އަޅުގަނޑުމެންނަށް ލިބޭނެ މާބޮޑު ފައިދާތަކެއް ނެތޭ. އިއްޒަތްތެރި ރައީސް، ދެން އަޅުގަނޑުމެން ބަލާލަންވީ ދުނިޔޭގެ ތާރީޚުގަޔާ މިހާރު ދުނިޔޭގަ ކަން ހިނގަމުންދާ ގޮތަށް. ދާދި ފަހުން ބައިނަލްއަޤްވާމީ ވަރަށް ފުންނާބު އުސް ޖަމްޢިއްޔާއެއް ކަމަށްވާ ރިޕޯޓާސް ވިތައުޓް ބޯޑަރސުން ޝާއިޢުކޮށްފަ އެބައޮތް، ޚިޔާލު ފާޅުކުރުމާ މީޑިއާގެ މިނިވަންކަން ނެތް ގައުމުތައް ކަމަށް ބައިނަލްއަޤްވާމީ ދާއިރާތަކުން ގަބޫލުކުރާ އަދި ޚުދުމުޚްތާރު ވެރިކަން ހިނގާ ތަންތަން ކަމުގަ އެމީހުން ލިސްޓުކުރާ ގައުމުތައް. އިއްޒަތްތެރި ރައީސް، މުޅިންވެސް ހުރީ ރަސްކަމާ ރިޔާސީ ނިޒާމް ހިނގާ ތަންތަން. ބޮޑު ދިގު ލިސްޓެއްގަ. އަޅުގަނޑު ދަންނަވަން މިއުޅޭ ވާހަކަޔަކީ، އަޅުގަނޑުމެންގެ އިޖްތިމާޢީ ޙާލަތު މިހިރަ ގޮތުން އަދިވެސް ރާއްޖޭގަ ރިޔާސީ ނިޒާމެއް ޤާއިމް ކޮށްފި ވިއްޔާ، މަޑުމަޑުން މަޑުމަޑުން ނަމަވެސް، އެ ނިޒާމް ފުރޮޅިގެން ދާނީ ހަމަ ޚުދުމުޚްތާރު ވެރިކަމަކަށޭ. އަޅުގަނޑުމެން މި މަސައްކަތް ކުރުމުގެ މި ފުރުޞަތުގަ ޤައުމުގެ މަސްލަހަތާ ލާބަ ކުރިއަށް ނެރި، ޤައުމީ މަސްލަހަތަށް ވިސްނާގެން ކަން ކުރާ ކަމަށް ވަންޏާ، މީ އަޅުގަނޑުމެން ފުންކޮށް ވިސްނާލަން ޖެހޭ ކަމެއް. އިއްޒަތްތެރި ރައީސް، ރިޔާސީ ނިޒާމެއްގެ ކާމިޔާބުކަން ބިނާވެފަ އޮންނަ ވަރަށް ވަރުގަދަ އަސާސެއް އެބައޮތް. އެއީ، ރައްޔިތުންގެ މަޖިލިސް ނުވަތަ ޤާނޫނު ހަދާ ފަރާތަށް ރިޔާސަތުން ނުފޫޒު ފޯރުވުމުގެ ބާރުތައް ހަމަ މުޅިންހެން ކަނޑުވާލެވިފަ އޮތުން. އެމެރިކާ ފަދަ ބޮޑެތި ގިނަ މޮޅު މީހުން ގިނަ ގައުމުތަކުގަ މިހެން މިކަން ކުރެވުނަސް، މިރާއްޖޭގެ މީސްކޮޅު މަދުކަމާ، ކަންކުރަން ތިބި މީހުންގެ މަދުކަމާ، މިކަންކަމުގެ މައްޗަށް ރިޢާޔަތް ކުރުމުން، އަޅުގަނޑަށް ގަބޫލުކުރަން ވަރަށް ދަތި، އިއްޒަތްތެރި ރައީސް، ދިވެހިރާއްޖޭގެ ރައްޔިތުންގެ މަޖިލިހުގަ އެވަގުތެއްގަ ހުންނަވާ ރައީސުލްޖުމްހޫރިއްޔާއެއްގެ ސީދާ ނުވަތަ ނުސީދާ ނުފޫޒުތައް ނުހިނގާ މެމްބަރުންތަކެއް ތިބޭނެ ބާއޭ؟ އަޅުގަނޑުމެންގެ އިޖްތިމާޢީ ޙާލަތު މިއޮތް ގޮތުން މީ އެކަކު އަނެކަކު ދަންނަ، ގިނަ ފަހަރަށް ގާތްތިމާގެކަމާ ލޭގެ ގުޅުން ހިނގާ، އަދި އެކި ގޮތްގޮތުން ސަރުކާރު ހިންގަން ތިބޭ މީހުންނާ އަބަދުވެސް ގުޅިފާ ތިބޭ މީހުން މި ތިބެނީ. އެހެންވީމާ އަޅުގަނޑުގެ ހިތަކަށް ނުވަދޭ، ކަރުދާހުގަ ކިތަންމެ ސާފުކޮށް ރިޔާސަތުގެ ނުފޫޒުތައް މަޖިލީހުގެ ތެރެއަށް ވަދެގެން ނުވާނޭ ލިޔެފަ އޮތަސް، ކަން ހިނގާއިރުގަ ރައީސުލްޖުމްހޫރިއްޔާއަކަށް ހުންނަވާ ބޭފުޅެއްގެ ޅިޔަނުންނާ، އެއްބަނޑު ބޭފުޅުންނާ، ތިމާގެފުޅު ބޭފުޅުންނާ، އެކުގަ މަދްރަސާއަށް ވަޑައިގެން ބޭފުޅުން މަޖިލީހުގަ ނުތިއްބަވާ އިރެއް ހަމަ އަންނާނެހެން. އެހެންކަމަށް ވަންޏާ، އަޅުގަނޑުމެން ގަބޫލު ކުޅެޔަސް ނުކުޅެޔަސް، އެ ނުފޫޒު މަޖިލީހުގެ ތެރޭގަ އޮންނާނެ. އެހެން ވެއްޖެއްޔާ، އިއްޒަތްތެރި ރައީސް، ރިޔާސީ ނިޒާމެއް ކާމިޔާބު ކުރުމަށް ބޭނުންވާ އެންމެ ބޮޑު އަސާސީ ސިފަ ގެއްލިގެން އެ ދިޔައީ. މީ މި ރާއްޖޭގަ މިހާތަނަށް ވެސް ކަން ހިނގާފަ ހުރި ގޮތް. އިއްޒަތްތެރި ރައީސް، ވަރަށް ދިގުކޮށް ގިނަ ވާހަކަ ދެއްކިދާނެ، އެހެންނަމަވެސް ވަގުތުކޮޅު ވަރަށް ކުޑަ. އެހެންވީމާ އިއްޒަތްތެރި ރައީސްގެ އިޒުނައާއެކު އަޅުގަނޑު ނޯޓްކޮށްލާފަ ހުރި މުހިއްމު ނުކުތާތައް އިއްޒަތްތެރި މެމްބަރުންނަށް ބައްސަވާދެއްވުމަށް އަޅުގަނޑު އިދާރީ މޭޒާ ހަވާލުކޮށްލާނަން. އިއްޒަތްތެރި މެމްބަރުން ވެސް އެކަންކަމާމެދު ވިސްނާވަޑައިގަތުން އެއީ